హలో ఫ్రెండ్స్, వెల్కమ్ టు మన సమాచారం. ఇంకా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోయినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇక్కడ నేను మీకు చూపిస్తున్న మిక్సీ అయితే ఈరోజు నేను రివ్యూ అయితే ఇవ్వాలనుకుంటున్నాను. ఇప్పుడు ఉన్న మిక్సీ పాడవడం వల్ల కొత్త మిక్సీ అయితే తీసుకున్నాను. ఎలాగో తీసుకున్నాను కదా అని చెప్పేసి రివ్యూ కూడా చేయాలనిపించింది. ఎవరికైనా అవసరం ఉంటే కనుక కొనుక్కుంటారు కదా, సో మన ఒపీనియన్ కూడా షేర్ చేసుకుంటే వాళ్ళకి నచ్చితే కనుక తీసుకుంటారు కదా అని నేనైతే రివ్యూ చేస్తున్నాను అన్నమాట. మనకి మిక్సీని లేకపోతే అయితే రోజు గడవడం చాలా కష్టమైపోతుంది కదా. అప్పట్లాగా రోట్లలో అయితే రుబ్బుకోవడం అయితే అందరం మానేసాము. అండ్ మనకి మిక్సీ ఎప్పుడైతే ఇంట్లో ఉండదో అప్పుడే ఇంకెక్కువగా దాంతో పని పడుతుందన్నమాట. మనకి మిక్సీ లేనప్పుడే అన్ని ఆలోచనలు వస్తుంటాయి. ఇది రుబ్బాలి, అది రుబ్బాలి అని అనిపిస్తుంది. అప్పుడే అన్ని ఇంట్లో కూడా ఈ పొడి అయిపోతుంది, ఆ పొడి అయిపోతుంది, పేస్ట్లు అయిపోతూ ఉంటాయన్నమాట. మనకి ఏదైతే ఉండదో దాంతోనే పని ఎక్కువగా పడుతుంది. ఇది అందరి ఇళ్ళల్లో కామన్గా జరిగేదే అన్నమాట. సో కొత్త మిక్సీ అయితే తీసుకున్నాను. ఇది వచ్చేసి మహారాజా బ్రాండ్. ఈ బ్రాండ్ నేను ఇంతకుముందు అయితే ఏం వాడలేదు, ఈసారి కొత్తగా తీసుకున్నాను. ఎలా ఉంటుందో చూడాలి మరి. అండ్ ఇది వచ్చేసి 750 వాట్స్, 4 జార్స్ వచ్చేసాయి టోటల్గా. కలర్ వచ్చేసి బ్లాక్ కలర్. అండ్ ఇక్కడ మనకి జ్యూసర్ కూడా వచ్చింది దీంట్లో. ఇందులో అట్రాక్టింగ్ అయితే నాకు జ్యూసరే అనిపించింది. మెయిన్గా దీన్ని ప్రిఫర్ చేయడానికి కూడా రీజన్ జ్యూసరే అన్నమాట. ప్లస్ బడ్జెట్లో కూడా వచ్చింది కాబట్టి ఇదైతే తీసుకోవడం జరిగింది. అండ్ అమెజాన్లో కూడా నేను ప్రైస్ అయితే చూశాను. ఒక 200-300 ఎక్కువ అనిపించింది నాకు షోరూమ్ కంటే. నేనైతే దీన్ని డైరెక్ట్గా షోరూమ్ నుంచే తీసుకున్నాను, ఆన్లైన్లో తీసుకోలేదు. ఎందుకు అంటే స్క్రాచెస్ మళ్ళీ డ్యామేజ్ ఏమన్నా వస్తే మళ్ళీ రిటర్న్ చేయడం అదంతా రిస్క్ ఎందుకు అనేసి నేను డైరెక్ట్గా షోరూమ్ నుండే తీసుకున్నాను. ప్లస్ నాకు అర్జెంట్ రిక్వైర్మెంట్ కూడా ఉంది. ఇప్పుడు మళ్ళీ ఆన్లైన్లో ఆర్డర్ చేస్తే ఒక 2-3 డేస్ అయితే టైం పడుతుంది కదా, అందుకోసం అని చెప్పేసి నేనైతే డైరెక్ట్గానే తీసుకున్నాను. సో ఇక్కడ మీకు అదే చూపిస్తున్నాను అన్నమాట. మిక్సీ అయితే చాలా బాగుంది, క్వాలిటీ వైజ్ కూడా చాలా బాగుంది. దీని లాకింగ్ సిస్టమ్ కానీ ప్రతిదీ అయితే నాకు బాగానే నచ్చింది. నచ్చితేనే కదా మనం తీసుకుంటాము. సో ఫైనల్లీ అయితే తీసుకున్నాను. మనం ఏదైనా ప్రోడక్ట్ తీసుకుంటున్నాము అంటే మనం ఒక 2-3 సైట్స్ అయితే ప్రైస్ వేరియేషన్ తెలుసుకోవాలి. మనము ఆన్లైన్లో సెర్చ్ చేస్తే మనకైతే అన్ని సైట్స్లలో ఉన్న ప్రైస్ రేట్స్ అయితే తెలుస్తాయి కదా. సో మనమైతే అన్ని చోట్ల అయితే ప్రైస్ వేరియేషన్ తెలుసుకొని మనకి ఎక్కడ అఫోర్డబుల్ అనిపిస్తే అక్కడ తీసుకోవచ్చు హ్యాపీగా. మనకి కూడా డబ్బులు సేవ్ అవుతాయి అన్నమాట. సో ఇక్కడ నేనైతే మీకు చూపిస్తున్నాను చూడండి. ఇది వచ్చేసి మనకి మెయిన్ మోటారు. సో ఇదైతే మొత్తం బ్లాక్ కలర్లోనే వచ్చింది. అండ్ పోర్టబుల్గా కూడా ఉంది, స్పేస్ కూడా దానికి ఎక్కువేం పట్టదు. ఇక్కడ చూస్తున్నారా, ఇది వచ్చేసి పెద్దది జారు. బ్లేడ్స్ కూడా చాలా షార్ప్గా బాగానే వచ్చాయి. అండ్ ఆ మెటల్ క్వాలిటీ కూడా చాలా బాగుంది. దీని ప్రైస్ వచ్చేసి నాకైతే 3700 అయితే పడింది. నాకు ప్రైస్ ఎక్కువైందా తక్కువైందా అని అయితే ఒకసారి కామెంట్లో అయితే చెప్పండి, ఎవరికైనా ప్రైస్ ఎక్కువ అనిపించినా తక్కువ అనిపించినా కానీ. ఇదైతే జ్యూసరు చూస్తున్నారు కదా, చాలా బాగుంది జ్యూసర్ కూడా. దీనికి కూడా మనకి పైన క్యాప్ తీసుకొని దాంట్లో పీసెస్ వేసుకోవచ్చు, పెద్ద లిడ్ కూడా తీయచ్చు. చూస్తున్నారా, ఫిల్టర్ కూడా ఇచ్చారు. మనం హ్యాపీగా జ్యూస్ చేసుకొని డైరెక్ట్గా గ్లాస్లో లిక్విడ్ వేసుకొని ఇంకా తాగేయచ్చు అన్నమాట. మళ్ళీ ఫిల్టర్ చేయాల్సిన పనే లేదు. అది ఫిల్టర్ అన్నమాట. మనం క్యాప్ పెట్టేసుకోవచ్చు. ఈ పైన చిన్న క్యాప్ ఉంది కదా వైట్ కలర్ది గ్లాస్ లాగా, అది కూడా ఓపెన్ అవుతుంది. చూస్తున్నారు కదా, ఇక్కడ నుంచి మనమైతే ఫ్రూట్స్ ఆర్ వెజిటబుల్స్ ఏవైనా ముక్కలు చేసి అందులో వేసుకోవడమే డైరెక్ట్గా. చిన్న క్యాప్ తీసి మొత్తం క్యాప్ కూడా తీయాల్సిన పని లేదన్నమాట. లిడ్స్ కూడా క్వాలిటీ చాలా బాగా వచ్చాయి. అండ్ వేరే జార్స్ యొక్క లిడ్స్ అయితే స్టైలిష్గా బాగున్నాయి. చూస్తున్నారా, ఇక్కడ మీకు వీడియోలో చూపించినట్టుగా అయితే డిజైన్ అయితే ఇలా వచ్చింది. వీటి ప్రతి దానికి అయితే లాకింగ్ సిస్టమ్ కూడా ఉంది. ఇలా సైడ్లకు చూస్తే మీకు అర్థమవుతుంది. అవైతే లాకింగ్ అన్నమాట. మనం లిడ్ పెట్టిన తర్వాత చిన్నగా ఇట్లా తిప్పితే మనకి అవి లాక్ అయిపోతాయి అన్నమాట లిడ్స్ అయితే. చాలా బాగా అనిపించింది డిజైన్ అయితే. డిజైన్ వైజ్ కూడా చాలా బాగుంది. మీకు ఎవరికైనా కావాలి అనుకుంటే మాత్రం తప్పకుండా తీసుకోవచ్చు. ఇది వచ్చేసి మనకి 3700 అయితే పడింది. మనకి ఎంఆర్పి అయితే బాక్స్ పైన వచ్చేసి 5499 రూపీస్ అయితే
ఉంది దానిపైన ఎంఆర్పి. మనకి ఎంఆర్పి పైన అయితే ఏమి ఇవ్వరు కదా. సో 3700కి అయితే వచ్చేసింది. వాళ్ళైతే ఏదో ఆఫర్ ఉందని చెప్పారు, కానీ మామూలుగా కూడా ఆ రేట్కే ఇచ్చేస్తారు వాళ్ళు. సో నో ప్రాబ్లం. లేదు అనుకుంటే ఫ్లిప్కార్ట్లో అయితే ఒక 100-200 తక్కువే అనిపించింది. ఫ్లిప్కార్ట్లో అయితే ఎవరైనా కావాలనుకుంటే ఫ్లిప్కార్ట్లో కూడా బుక్ చేసుకోవచ్చు. లుక్ వైజ్ క్వాలిటీ అయితే అన్నీ బాగున్నాయి మనకి. ఇక్కడ చూస్తున్నారు కదా 750 వాట్స్ 5 years మోటార్ వ్యారంటీ అని అయితే వీళ్ళు మనకి డిస్ప్లే అయితే చేశారు ఇక్కడ. అండ్ 30 minutesగా మనం కంటిన్యూస్గా గ్రైండ్ కూడా చేసుకోవచ్చు. మనం ఇంట్లో అంత కంటిన్యూస్గా అయితే ఏం వాడం కాబట్టి మనకి మోటార్ లైఫ్ అయితే ఎక్కువే వస్తుందని నేనైతే అనుకుంటున్నాను. సో వాడిన తర్వాత అయితే చెప్తాను మళ్ళీ మీకు. సో ఇక్కడ మనకి చూస్తున్నారు కదా ప్రైస్ అయితే వాళ్ళు అక్కడ అంతా మెన్షన్ చేశారు, కానీ ఆ ప్రైస్కి అయితే ఏమి ఇవ్వలేదు. సో ఇది ఒక మంచి ప్రోడక్ట్ అనే చెప్పొచ్చు. 4 jars అంటే విత్ జ్యూసరు. సో మీకు ఎవరికైనా కావాలనుకుంటే కనుక తప్పకుండా ట్రై చేయండి. సో ఇది ఫ్రెండ్స్ మరి ఇవాల్టి వీడియో అయితే. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేయండి. మరొక కొత్త వీడియోతో మళ్ళీ కలుద్దాం. టేక్ కేర్, బాయ్ బాయ్.